สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟัง ทางช่องของเจ๊ตาพารวยเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ รูดสามน้อย ฮานอยออกทุกมื้อเนาะค่ะ ฮานอยมีทุกมื้อ มีทุกวันเนาะ ประวัติของเจ๊ตาเมื่อวานนี้หลุดไป หลุดแล้วค่ะพี่น้อง เอามาตามใหม่ไปต่อ กราบขอโทษขออภัยเอฟซีหลายๆ เนาะค่ะ ที่แนวทางบ่เดินบ่เข้าเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง มีเข้ามีหลุดเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง หลุดไป ว่าจั่งใดเจ๊ตา ซอกมาบ่ ซอกหาสูตรใหม่ พัฒนาสูตรบ่ของฮานอยนี่ มาหลุดคักแท้ หลุดแล้วหลุดเลยเนาะพี่น้อง ชัดเจนเนาะ เจ๊ตาก็ได้ หาอยู่ซอกอยู่อันแนวทางฮานอยค่ะ สูตรพัฒนาเนาะ เอามาไปลุ้นมื้อนี้ค่ะ มื้อนี้มื้อใหม่วันที่ 13 เป็นวันจันทร์เนาะค่ะ เป็นวันจันทร์แล้ว ไปใหม่ไปต่อกับเจ๊ตา รูดสามน้อยค่ะ วิ่งรูด 3 กับ 6 ค่ะ สองตัวสี่หาง 36 37 38 60 เบิ้ล 33 66 ค่ะ สามตัวสามหาง 360 638 337 ค่ะ วิ่งรูดเด่น 3 รอง 6 ค่ะ ของเจ๊ตา 37 60 360 ค่ะ ไผจะไปต่อก็แคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ หลุดไปก็ขออภัยค่ะ แนวทางมีเข้ามีหลุด ไปต่อค่ะ อ.สมใจก็หลุดไปเนาะค่ะ อ.สมใจ หลุดไป วันที่ 12 เมื่อวานนี้ มื้อนี้วันที่ 13 ค่ะ กราบขอบบุญขอบคุณ อ.สมใจค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณหลายๆ แล้วก็ขอโทษขออภัยเอฟซีที่เพิ่นเข้ามาแวะมารับชมรับฟังเนาะค่ะ อันแนวทางหลุดไปก็ขออภัยแทนเพิ่นเนาะค่ะ แทน อ.สมใจ เอฟซี มาไปลุ้นใหม่มื้อนี้ค่ะ ไปต่อ ไปต่อกับ อ.สมใจ คันเลขหลุดไปนี่ก็บ่ได้เว้าหลายเด้เนาะพี่น้อง หัวก่อนเถาะเนาะ เอาเว้าถืกแท้เจ๊ตาว่าติ บ่ได้ว่ารอบนั้นรอบนี้แหม ก็เลยไปเร็วเนาะพี่น้อง เอาเลขแนวทางบ่เข้า บ่มีแนวเว้าไปต่อเนาะพี่น้อง รอบก็มีสามรอบเนาะค่ะ รอบแรกพิเศษ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง ทุ่มหนึ่งกะทุ่มวีไอพี ทุ่มครึ่งค่ะ ถ้าแนวทางเข้า เฮาก็ได้เว้าว่าเข้ารอบสองรอบ เว้าคักเนาะเจ๊ตาเจ้าว่าติ แม่นค่ะเนาะ แล้วก็บ่มีแนวเว้าแล้ว บ่เข้าเนาะค่ะ ก็บ่เป็นหยังดอกเนาะ ให้กำลังแรงใจกันคือเก่า เอฟซีผู้น่าฮัก เพิ่นให้กำลังใจเจ๊ตาอยู่แล้วเนาะค่ะ เว้าหม่องมันแม่นคักเจ้าก็ได้ บ่ได้ว่าเข้าสองตัวสามตัวรอบนั้นรอบนี้เนาะค่ะพี่น้องเนาะ ขอโทษขออภัยค่ะ ถ้าแนวทางบ่เดินเนาะ เฮามาไปใหม่มื้อนี้ อ.สมใจค่ะ รูดสามน้อย วิ่งรูดค่ะ 2 กับ 7 สองตัวสี่หาง 21 20 74 75 ค่ะ เบิ้ล 22 77 สามตัวนี่สามหางค่ะ 275 720 221 ค่ะ วิ่งรูดเพิ่นเด่น 2 รอง 7 ค่ะ สองตัวก็ 21 กับ 20 ค่ะ สามตัวหนึ่งหางเพิ่นเน้นมา 720 ค่ะ แคปหน้าจอ ไผจะไปต่อกับ อ.สมใจเนาะ แคปหน้าจอแล้วไปต่อค่ะ เจ๊ปากแดงค่ะ เจ๊ปากแดง วันที่ 12 เป็นมื้อวานนี้ รูดสามน้อยของเพิ่นก็หลุดไปเนาะค่ะ บ่เดินบ่เข้าเนาะ ขอโทษขออภัยเอฟซีแทนเจ๊ปากแดงเนาะค่ะ แนวทางเพิ่นบ่เข้าของมื้อวานเนาะค่ะ มื้อนี้มาไปใหม่ไปต่อ มื้อใหม่แล้วไปต่อกัน ขอโทษขออภัยเอฟซีแทนเจ๊ปากแดง วันที่ 13 แล้วค่ะมื้อนี้ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอา เอฟซีเจ๊ปากแดง ผู้เพิ่นตามกันเนาะค่ะ จับตามองไปลุ้นใหม่มื้อแลงค่ะ อะไรก็เกิดขึ้นได้บ่แน่นอนเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทาง ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ไปใหม่ วิ่งรูดของเพิ่น เจ๊ปากแดงให้มา 3 กับ 1 ค่ะ สองตัวสี่หาง 31 30 15 16 เบิ้ล 33 11 สามตัวสามหาง 316 130 311 ค่ะ วิ่งรูดเพิ่นเด่น 3 รอง 1 ค่ะ เน้นที่ 30 กับ 16 สามตัวเน้นหางเดียว 130 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดงเนาะ แคปหน้าจอไว้ลุ้นใหม่มื้อแลงเนาะค่ะ ลุ้นใหม่มื้อแลง ไปต่อค่ะ อ.น้อยนำโชค อ.น้อยนำโชคก็เข้าแต่ตัววิ่งเนาะค่ะ เข้ามาอยู่สองตัว มาหนึ่งตัว ก็ทั้ง 3 ทั้ง 1 เนาะค่ะ สามรอบรูดสามหน่วย กราบขอโทษขออภัยแทน อ.น้อยนำโชคเนาะค่ะ แนวทางสองตัวบ่มาเนาะ เพิ่นบ่เดินสองตัว เพิ่นบ่จับมือกันมา บ่กอดคอกันมาค่ะพี่น้อง วันที่ 13 มื้อนี้มาไปใหม่ไปต่อกับ อ.น้อยนำโชค บ่แน่นอนค่ะมื้อแลง สองตัวเพิ่นก็อาจจะจับมือกันมาเนาะค่ะ สามตัวก็เป็นไปได้ เป็นเพียงแนวทางเนาะค่ะ กราบขอบบุญขอบคุณ อ.น้อยนำโชคค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ รูดสามหน่วยค่ะ ฮานอยมีทุกวันเนาะ รูดสามหน่วย วิ่งรูดค่ะ 4 กับ 0 4 กับ 0 สองตัวสี่หาง 40 41 08 09 ค่ะ เบิ้ล 44 กับ 00 สามตัวสามหาง 408 409 440 ค่ะ วิ่งรูดเด่น 4 รองที่ 0 เด่น 4 ค่ะ สองตัวเน้น 40 09 สามตัวเน้นหนึ่งหาง 440 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ อ.น้อยนำโชค กราบขอบบุญขอบคุณ อ.น้อยนำโชคหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางเนาะค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง ไปใหม่ค่ะ ไปใหม่ แนวทางพ่อเก่งก็สองตัวมาหนึ่งตัวคือกันค่ะ สองตัวมาหนึ่งตัวเนาะ แนวทางพ่อเก่ง กราบขอโทษขออภัยเอฟซีแทนแนวทางพ่อเก่งค่ะ ที่หลุดไปเนาะ เอฟซีผู้เพิ่นเข้ามารับชมรับฟัง หลุดไปก็ขออภัยหลายๆ ค่ะ มาไปลุ้นใหม่มื้อแลงค่ะ รูดสามหน่วยเนาะ รอบแรกก็พิเศษ 6 โมงครึ่ง ปกติ 5 โมงครึ่ง VIP ค่ะ 1 ทุ่มครึ่ง ฮานอยมีทุกมื้อออกทุกวันเนาะค่ะ ไปลุ้นกันใหม่ไปต่อ เตรียมแคปหน้าจอ ไผจะไปต่อเอาไว้ถ้าพิจารณาค่ะ แคปหน้าจอเนาะ แนวทางพ่อเก่งค่ะ แนวทางพ่อเก่ง รูดสามหน่วย วิ่งรูดเพิ่นให้มา 7 กับ 3 สองตัวสี่หางค่ะ 71 70 31 32 เบิ้ล 77 33 สามตัวสามหาง 731 370 715 ค่ะ วิ่งรูดเพิ่นเด่น 7 รอง 3 ค่ะ สองตัวเน้น 70 32 สามตัวเน้นหางเดียวค่ะ 370 พิจารณาไว้ค่ะพี่น้อง แคปหน้าจอ ไผจะไปต่อกับแนวทางพ่อเก่งเนาะ รูดสามหน่วยมื้อแลงค่ะ รูดสามหน่วย ไปต่อกับแคปหน้าจอไว้พิจารณากัน เอฟซี ถ้าชอบคลิปนี้เนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ ขอให้มีความสุข โชคดีมื้อแลงรูดสามหน่วยเนาะค่ะ ขอให้มีความสุข สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ สุขภาพย่อมมาก่อนเสมอ เดิน ดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ